그냥요? 그래야지 거기 한쪽으로 무게가 풀리지 않고 배낭의 가장 중간을 위치를 시키는 게 뭐 예를 들면 이건 물? 지금 물은 없지만 이거 무게도 만만치 않거든요. 중간에 무게를 시키는 게 뭐 예를 들면 이건 물? 지금 물은 없지만 물을 채우면 이거 무게도 만만치 않거든요. 그럴 때는 코를 앞에다가 빼고 이거 위에서 이렇게 걸치는 부분이 있습니다. 민가방 같은 경우에는 오늘 아래쪽에 보고 있죠. 저는 민가 같은 경우에는 저는 가방 밖에 이건 좀 커달고 뭐 추천해 드리는 게 할 수 있는 상황이 있기 때문에 이거 팔뚝을 제외하고 찍기나 작은 소품들을 이렇게 하는 거를 세깅이라고 불러. 선생님. 이거 하나 완전 괜찮네. 이 정도면 여기가 좀 뜨는. 이런 단어가 싹 뜨는 게 여기가 왜 좋아? I'm ready. Yes. Yes, ma'am. I'm ready. 차표는 예약 안 했는데? 그리고 저는 통영으로 가는 버스를 오르게 됩니다. 그 뒤로 제가 영상을 찍은 게 많이 없어서 사진이 찍은 게 많아서 목소리를 올려보겠습니다. 통영으로 가는 버스를 타고요. 거의 통영으로 한 6시간, 7시간 걸렸던 것 같아요. 그리고는 제가 미리 에어비앤비로 예약해둔 숙소로 갑니다. 숙소는 보시는 사진과 같이 깔끔했어요. 매몰도 가기 위해서 통영 가시는 분들은 많이 머무시는 것 같더라고요. 후기도 많고 에어비앤비에도 상위 노출이 되어 있어서 여러분들도 쉽게 확인하실 수가 있습니다.
2번인데? 2번 저걸로 가나 봐.
와, 진짜 미쳤다. 와. 적당 사람들이 왜 하는지 알겠다, 야. 응? 고기.
아니 만두가 미쳤네.